宝宝10种咳嗽，妈妈一定要知道的养护方式：一、风寒咳嗽推荐葱白生姜水；2、风热咳嗽推荐盐蒸橙子水；3、积食咳嗽推荐焦三仙加炒鸡内金；4支原体咳嗽推荐五支银；5支气管炎咳嗽推荐银耳百合粥；6脾胃咳嗽推荐四神汤；7过敏性咳嗽推荐虎奶菌润肺汤；8燥火咳嗽推荐川贝雪梨；9痰湿咳嗽推荐四神薏米汤；10呛咳